ลืมแกว่งแขน ลืมซอยเท้า ลืมบิดซ้ายบิดขวา ก้มหน้าเงยหลัง อะหยังก็ว่าไปเนาะ เนี่ย เมื่อมันเป๋นนิสัยนะ ต่อไปมันจะเป๋นนิสัย มันก็จะทำหื้อเลือดลมเฮาเนี่ย มันจะเดินสะดวกดีนะ มันจะเดินสะดวก มันแก้โรคความดันได้ตวย เบาหวานได้ตวย โรคก๋านออกก๋ำลังนี่นะ แก้ได้หลายอย่างกะ หลายโรค ก็แต่ก่อนเกยเล่าแล้วหรือยัง เรื่องพระเจ้าอะหยังก็อเล็กซานเดอร์อย่างเนี้ยนะ พระองค์เป๋นพระมหากษัตริย์ปกครองแผ่นดินบ้านเมือง เมื่อมีจีวิตอยู่ หนุ่มก๋ำลำไม้ ชอบตี้จะไปล่าเอาเมืองขึ้นเนี่ย ไปฮบ ไปปุ้ง ไปทำสงครามกับประเทศใก้เคียงอย่างต่างๆ จ๋นชนะข้าศึก เสร็จแล้วก็ขนเอาเงินเอาคำเอาของมีก้าหมดอะ เอามาไว้ในประเทศของพระองค์นี่เนาะ ก็อย่างนั้น ทีนี้ อยู่ต่อมา ก็คงจะได้ศึกษาพระธรรมคำสอนอะหยังต่างๆ อะเนาะ ได้ฮู้ได้เข้าใจ๋ ได้ทำอะหยังต่างๆ ตี้ผ่านป๊นมานั้น มันเป๋นสิ่งตี้บ่ถูกต้องเลยอะ เป๋นบาป เป๋นกรรม ตี้ได้ทำมาอย่างนั้น ทีนี้ พระองค์คงจะฮู้ตั๋วว่า บ่เมินบ่นานเฮาก็คงจะต๋าย จะสิ้นพระชนม์ จะหยังต่างๆ ก็เป๋นห่วงประเทศชาติบ้านเมือง เป๋นห่วงข้าทาสบริวาร ตำรวจทหาร นี่ ลูกน้องข้องปายหยังต่างๆ ตี้เกยอยู่เกยใจ๊ตวยหยังเขานั้น วันนึ่งก็เลยเรียกอำมาตย์เล็กมา เรียกมาเนี่ยหยัง เรียกมาเปื้อจะทำพินัยกรรม เนี่ย มันเหมือนกับป้ออุ๊ยแม่อุ๊ยเนาะ บางทีมีลูกมีหลานอยู่ตวย ลูกหลานนั้นก็เลี้ยงป้ออุ๊ยแม่อุ๊ย สุดท้ายป้ออุ๊ยแม่อุ๊ยก็มากึ๊ดเถิงคุณงามความดีของลูกของหลานตี้เลี้ยงดูปู่เสื่อเฮา เฮามีตี้บ้านตี้จอง ตี้ไฮ่ตี้นา ตี้ดินอะหยังเป๋นจื้อของเฮานั้น บางทีเฮาก็จะโอนหื้ออีกอะ ด้วยก๋านทำพินัยกรรม นะ ก๋านทำพินัยกรรมนี่มันมีหลายลักษณะ หลายอย่าง หลายวิธีก๋านเนาะ อันตี้นึ่งก็ทำตี้บ้านก็ได้ นี่ โดยมีพยานฮู้หันมาเซ็นฮับฮู้หันเหียสักสองคนนี่นะ เขียนขึ้นมา ข้าพเจ้ามีตี้ดินตี้นาเต้านั้นเต้านี้ เต้าอั้นเต้าอี้ ไร่ก็ดี หยังก็ดีเนี่ย ในเมื่อข้าพเจ้าเสียชีวิตไปแล้ว ข้าพเจ้าขอยกตี้ดินตี้นาตี้นั้นตี้นี้ อย่างนั้นอย่างนี้ ให้แก่นายนั้นนายนี้ ว่าระบุไปเถิงนามสกุลว่าเนาะ นี่ว่าอย่างนั้น นะ อันนี้ก็ได้ หรือจะไปทำตี้อำเภอก็ได้ หื้อนายอำเภอเป๋นคนฮับทราบฮับฮู้ แล้วก็เอาไว้ตี้อำเภอเนี่ย เนี่ยมันมีหลายอย่างอะ เฮาจะทำได้ ทีนี้เวลาเมื่อเฮาบ่ได้ทำลอนี่เนาะ ถ้าบ่ได้ทำไว้หยังไว้ มันก็ลูกหลานกี่คนนี่เนาะ ใผเป๋นรัชทายาท ใผจะเป๋นทายาทฮับนะ เปิ้นก็จะระบุในกฎหมาย แต่ในเมื่อเปิ้นบ่ได้ทำอะหยังไว้ ลูกหลานบางทีก็มาลู่กั๋น มาแย่งกั๋นเนี่ย เถิงกับฆ่าฟันบั่นแทงกั๋นก็มีนะ เนี่ย มันเป๋นอย่างนี้ เพราะเฮาบ่ได้ทำไว้เนาะ แต่บางทีลูกหลานตี้เปิ้นเข้าใจ๋เนี่ย เถิงแม้ว่าป้อแม่บ่ได้ทำอะหยังไว้หื้อใผอย่างใด ก็มากึ๊ดว่าใผเป๋นคนเลี้ยงนี่เนาะ สมมุติมีหลานคนนึ่งก็เลี้ยงอยู่กับอุ๊ยกับหยังอยู่นั่น บางทีลูกของป้ออุ๊ยแม่อุ๊ยนั้นก็ยกหื้อหลานนั้นเหีย เฮาบ่เอาอะ เออ เอายกหื้อเขา หื้อหลานได้สืบซ่อน ได้เป๋นเจ้าของสืบแตนไปก็มีนะ อันนี้เปิ้นเข้าใจ๋กั๋น โดยก๋านไปฮับมรดกเลยนะ ไปเซ็นหื้อเลยนะ ลูกทุกคนบ่มีใผคัดค้านนี่เนาะ นี่เป๋นเรื่องของตางนิติกรรมนี่นะ ในก๋านทำพินัยกรรม อันนี้ก็เหมือนกั๋นนะ พระเจ้านี่ก็จะทำพินัยกรรมอยู่สามข้ออีกอะนะ ข้อตี้นึ่งเนี่ย เขียนไว้ว่า ถ้าข้าพเจ้าถึงแก่ความตายแล้วเนี่ย ขอให้นายแพทย์นี่เนาะ เป๋นคนแบกโลงศพ สมัยก่อนเปิ้นใจ๊แบกกั๋นเนาะ เป๋นคนแบกโลงศพของข้าพเจ้า ไปสู่เชิงตะกอนหรือสุสาน ประก๋านตี้สอง ขอให้เอาเงินทองทรัพย์สินสิ่งของต่างๆ บรรดาที่มีอยู่ของข้าพเจ้าที่ได้ไปรบไปชิงไปอะหยังมานั่นนะ โอ้ นักหนาปาป้าน แก้วแหวนแสนสิ่ง เงินทอง อะหยังต่างๆ เหล่านั้น หื้อเอาหว่านเอาโปรยไปต๋ามหนตาง ตี้ศพของข้าพเจ้าผ่านไปนั่น จ๋นเถิงป่าจ๊าป่ากำปู้นน่ะ นี่นะ อันนี้เอาทรัพย์สินเงินทองต่างๆ เนาะ โปรยไปหยังไป ประก๋านตี้สามนั้น ในเมื่อข้าพเจ้าต๋ายแล้ว เอาข้าพเจ้าใส่ในโลงเนี่ย ขอหื้อเอามือโผล่ออกจากฝาหีบฝาโลงมาตึงสองข้าง ในลักษณะแบมือนี่เนาะ บ่หื้อกำมือนะ มหาดเล็กก็สงสัยก็ทูลถามความประสงค์ของพระองค์ว่า ตี้พระองค์หื้อนายแพทย์แบกโลงศพนั้นมันหมายความว่าจาใด นี่เนาะ พระองค์ก็ตรัสว่า สุขภาพร่างก๋ายนี่เนาะ ของคนเฮานี้ตี้เกิดมาเนาะ กว้างศอกยาววาหนาคืบนี่นะ เฮาต้องฮักษาสุขภาพร่างก๋ายของเฮาหื้อแข็งแรง อี่หล่อ หื้อมีภูมิต้านทานเชื้อโรค โรคต่างๆ เพื่อจะได้อยู่ดีมีสุข เพื่อจะได้มีอายุมั่นขวัญยืน อี่หล่อ เฮาจะไปลาสาประมาท จะไปไว้ใจ๋หื้อแก่โฮงพยาบาล จะไปไว้ใจ๋หื้อแก่แพทย์แก่หมอ ว่าหมอบ่าเดี่ยวเปิ้นเก่งนี่เนาะ เปิ้นสามารถผ่าตัดได้เนี่ยหยังได้ จริงอยู่ บางครั้งบางที บางโรคบางอย่างมันก็เยียะได้นะ แต่บางสิ่งบางอย่างเนี่ยมันร้ายแรง จ๋นเหลือความสามารถของหมอนี่เนาะ หมอก็บ่สามารถจ้วยจีวิตอะหยังได้อะนะ นี่ เหมือนกับบางคนเนี่ย หมอเพียงแต่ดูอาก๋านเหีย ฮักษาไปต๋ามอาก๋านเหียอะ แล้วก็เอาสายเสียบฮูดังไว้อะเนาะ ถ้าเอาสายออกลอ ถ้าเอาสายออกก็ต๋ายอะ นี่นะ เนี่ย หมายความว่าหมดปัญญาวิชาความฮู้ของหมอตี้จะจ้วยจีวิตได้ละ นี่เนาะ คล้ายอย่างเนี้ยนะ เพราะฉะนั้นปริศนาธรรมอันนี้ก็สอนหื้อฮู้ว่า เฮาจะไปประมาทในจีวิตอะ นะ จะไปประมาทในจีวิต ประมาทในจีวิตนี่หมายความว่า ละเลยเพิกเฉยก๋านดูแลตั๋วเอง นี่เนาะ เนี่ย ป่อยปละละเลย นี่นะ เป๋นหยังขึ้นมาก็บ่หยุกบ่ย้ายอะกะเนาะ บางทีไอแก๊ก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  ก็บ่ไปเซาะกิ๋นหยุกกิ๋นยา บ่ไปหาหมดหาหมออะกะ ป่อยไออยู่หั้นเสีย มันไอเรื้อรังอะ เนี่ย เป๋นไวรัสลงตับลงปอดอะนะ เอาเข้า เอาเข้า โอ้ มันนักหนาปาป้านอะ เผื่อเอาไปโฮงยา หมอเอาบ่ได้แล้วเองเนาะ เนี่ย คือประมาทอะ นะ ประมาทในจีวิต ในความเป๋นอยู่ เนี่ย ปริศนาธรรมอันนี้เป๋นอย่างเนี้ย คือจะไปมัวเมาประมาทในจีวิตของตั๋วเอง จะไปเข้าใจ๋ตั๋วเองว่ายังหนุ่มก๋ำลำไม้ นี่เนาะ บ่าแปงแฮงมี เฮาคงจะบ่เป๋นหยังเตื้อ นี่นะ คล้ายๆ อย่างเนี้ยนะ เออ มันนี่ ไอ้เนาะ บางที โอ้ ร่างก๋ายบึกบึน ล่ำสัน เฮาผ่อตังนอกนี่เหมือนกับมันบ่เป๋นหยัง แข็งแรงดีอะนะ เออ เมื่อแลงมา แก๊นเข้าต๋ายก็ดี เป๋นลม ก้นลง ต๋าเหลือกสักกัก เลือดหลับต๋ายไปไอ้ ก็มีนะเนี่ย เนาะ มันบ่แน่ เนี่ย เปิ้นถึงเรียกว่า จีวิตมันไม่แน่ มันย่อมแปรผันเนี่ยนะ หันกั๋นเมื่อเจ๊าแต๊ๆ อู้กั๋นอยู่อะ ค่ำมาต๋ายเลย เนาะ อู้ อันนี้ยังอั้นเนี่ยเนาะ มีโล มีหลายคนโลเนาะ บางทีก็อู้กั๋นแต๊ๆ นะ แต่ว่าก็ยังปะมันอยู่อะ ยังอู้กั๋นอยู่เนาะ โอ้ มันยังมาต๋ายไวเวียนเนี่ยเนาะ ก็เนี่ยนะ มันแน่นะกะเนาะ เนี่ย ปริศนาธรรมอันเนี้ยว่าหื้อนายแพทย์แบกโลงศพนี่นะ หมายความว่า เฮาจะไปฝากจีวิตจิตใจ๋อะหยังไว้กับหมอ นี่เนาะ กับโฮงพยาบาลบางอย่าง บางทีมันก็ทำบ่ได้ ยาบ่ได้ เพราะฉะนั้นสิ่งตี้ดีๆ แน่ๆ คือเฮาฮักษาตั๋วใผตั๋วมันนี่แหละนะ ของบ่ล้างกิ๋นก็จะไปกิ๋น ของตี้เป๋นพิษเป๋นภัยก็จะไปกิ๋น เนี่ยเนาะ เออ เว้นเหีย นะ เวลากิ๋นไปแล้วมันจะหื้อโต้ษ นะ ทีหลัง เนี่ยเนาะ อย่างเหล้าเนี่ย ไปดื่มตึงวันตึงวัน ดื่มนัก ดื่มนักเข้าเนี่ย ตับมันแข็งเนี่ยเนาะ เนี่ยนะ เออ เฮาก็ต้องฮู้สึกตั๋วใผมันน่ะนะ บางทีเป๋นโรคถุงลมโป่งพองนี่เนาะ โอ้ ทรมาน ต๋ายก็บ่ต๋าย หายก็บ่หาย หายใจ๋โย่งสัด โย่งสัด ใจ๊อันเครื่องจ้วยหายใจ๋ไอ้เนาะ เออ ถ้าถอดเอาเครื่องนั้นออกก็จะต๋ายอะ ก็ใจ๋เอาใส่เลย กูจะต๋ายแล้วเนาะ เนี่ย ถุงลมโป่งพองแล้วเนี่ย ก็สาเหตุมาจากหยัง สูบบุหรี่นักกว่า เปิ้นว่านะ กิ๋นเหล้านักอะ เนี่ย นะ อะหยังนักนี่มันบ่ดีอะเนาะ เอามันพอเหมาะพอดีอะเนาะ มันบ่อย่างอั้นนะกะตุ๊ลุงอี้หรอ มันอย่างใดอะ มันบ่อย่างอั้น มันติดในรสอะนะ ในชาติอะ นะ เออ กิ๋นน้อยไปอิ่มหยังนี่วะ สูบน้อยไป มันไปอิ่มหยัง มันอิ่มอย่างใดเนาะ อิ่มกิเลสเนี่ยเนาะ เรื่องมันเป๋นเรื่องของกิเลสอะนะ โลภะความอยากอะเนาะ เฮาเกยอู้เกยจ๋ากั๋นหลายเตื้อ เนี่ย คนเฮาถ้ามีกิเลสนัก ความอยากมันก็นักอะ มันก็กิ๋นนักอะเนาะ เนี่ย อะหยังก็ดีนะ ทำอะหยังก็ดีนี่ ล้นป๊นประมาณ บ่พอดีนี่ มีอันตรายนะ ทั้งนั้นแหละ นะ ของบ่มีปิ๊ษบ่มีภัยก็จ้าง ถ้าเฮาบริโภคหรือกิ๋นจ๋นเกินน่ะ นะ จ๋นเกินเนี่ย มันก็เป๋นอันตรายอะ เพราะฉะนั้นเฮาต้องดูแลเนาะ ในปริศนาธรรมอันนี้ หื้อดูแลตั๋วเอง หื้อฮักตั๋วเองเนาะ อย่างตี้อาตมาเกยเตสน์ ขึ้นต้นภาษิตว่า อัตตานัญเจ เหมือนกั๋นเนาะ อัตตานัญเจ ปิยัง ชัญญา รักไขยันนัง สุรักขิตัง ถ้าแปลโดยคร่าวๆ โดยทั่วไปเป๋นกำเมืองเฮาก็ว่า ถ้าเฮาฮักตั๋วเก่าตั๋วเฮา นี่เนาะ เปิ้นว่าอย่างนี้นะ เฮาก็ต้องประพฤติปฏิบัติสิ่งตี้มันถูกต้อง บ่หื้อมันมาก บ่หื้อมันเกิน หื้อมันพอดิบพอดี นี่ จะเป๋นก๋านอยู่ก๋านกิ๋น ก๋านใจ๊ไม้สอย ก๋านอะหยังทุกอย่างนี่เต๊อะนะ หื้อพอดีพอดีอะ พอเหมาะพอดี อย่าให้มันเกินเหมาะเกินดี เนี่ยเนาะ เนี่ย มันน้อยล้ำก็บ่ดีนะ นักล้ำก็บ่ดีนะ เนาะ มันต้องเอาพอประมาณนะ พอประมาณ แต่ว่าคนเฮาบางทีมันขี้โลภ เนี่ย อย่างว่านั่นน่ะเนาะ มันขี้โลภ อันนี้ปริศนาธรรมข้อตี้หนึ่ง ถ้าจะว่ากั๋นไปแถมก็นักนะ ยาวเนาะ ก็สรุปเอาง่ายๆ สั้นๆ ก็คือทุกคนต้องรักษาสุขภาพร่างกายเนาะ ของตั๋วเอง ของใผของมัน เฮาจะไป โป่งอกโป่งใจ๋หื้อแก่โรงพยาบาลหรือหมออย่างเดียวนี่นะ หมอเปิ้นจะจ้วยเฮาได้ก็รักษาไปต๋ามอาก๋านนี่เนาะ เช่นอย่างมันปวดก็หื้อยาแก้ปวดเหียเนาะ หื้อมันคลายปวด บางทีจะหื้อมันหายมันบ่หายเนาะ มันต้องไปเซาะหาสาเหตุมันแถมนะ ก็หื้อเฮาฮักษาตั๋วใผตั๋วมัน บ่ว่าก๋านอยู่ ก๋านกิ๋น ก๋านใจ๊ ก๋านจ่ายเนาะ ก๋านอะหยังสะปะนั่นแหละ อย่าหื้อมันมากเกิน อย่าหื้อมันน้อยขี้จิจ๋นเกินไปก็บ่ดีนี่เนาะ บางคนก็ขี้จิแต๊เน่อ มีก็เก็บติ๊กๆ เอาติ๊กๆ นี่นะ เอาแล้วก็บ่เอาไปเยียะหยัง กิ๋นก็บ่กิ๋น ใจ๊ก็บ่ใจ๊ เนี่ย เอาละไว้หั้น ต๋ายไปเขามาใส่กัณฑ์ธรรมเหีย เนาะ กัณฑ์เทศน์หื้อตุ๊เจ้าเหีย บางทีของมีก้าเขาซ้ำปู๋จาคืนไปเหีย เออ ตุ๊เจ้าก็บ่ได้สักกำ เนี่ยว่านะ เออ เพราะฉะนั้นก็หื้อเฮาทุกคนเนี่ยนะ ได้กึ๊ดพิจารณา ต้องฮักษาสุขภาพของเฮา หื้อปราศจากโรคภัยไข้เจ็บตี้จะมาเบียดมาเบียนนักหนาปาป๊าน นี่เนาะ อย่างโรคตี้เฮากั๋วกั๋นอยู่บ่าเดี่ยวนี้ก็โรคมะเร็ง เนี่ย หมู่นี้ยังบ่มียาตี้จะมาฮักษาหื้อหายขาดเนาะ แต่ถ้าฮู้แต่เนิ่นๆ นี่ก็ดีนะ ถ้ามันอยู่กับตั๋วเฮาไปเมินแล้ว มันไปเหียกู้เส้นกู้เอ็นแล้ว โอ้ บ่ตันมันนะ บ่ตันนะ ต๋ายลูกเดียวไอ้เนาะ เนี่ย สุขภาพร่างก๋ายนี่เป๋นสิ่งสำคัญ ฮักษาสวดทรงองค์แอว โอ้ บางคนนี่นะ เปิ้นฮักษาสุขภาพดี หน้าบ่เหี่ยว นะ หน้าบ่เหี่ยว บ่หมาน บ่หยังโลก เนี่ย อย่างดาราบางคนน่ะ ตี้เฮาหันเนาะ อายุเป๋น 70-80 อะ โอ้ หน้ายังบ่เหี่ยวบ่ย่นนะ ยังมากนัก เฮาดูแล้วเหมือนกับอายุสัก 40 ป๋ายอะ แต่ปะโธ่ อายุ 80 ป๋าย 90 อีกเนาะ นี่เปิ้นฮักษาสุขภาพดีอะนะ เนี่ย สุขภาพนี่เป๋นสิ่งสำคัญ ถ้าสุขภาพเฮาดีนี่ เถิงแม้นจะบ่มีเงิน บ่มีทอง บ่มีข้าว บ่มีของอะหยัง เฮาก็อยู่ดีสบายเป๋นสุขอยู่นะ เนาะ ถ้าเฮาเป๋นโรคภัยไข้เจ็บ หายก็บ่หาย ต๋ายก็บ่ต๋าย ทุกข์ทรมานอยู่หั้นเนาะ เฮาจะมีเงินเป๋นแสนเป๋นล้านก็บ่มีความหมายอะเนาะ หมอก็จ้วยเหลือบ่ได้อะ เพราะโรคนี้มันยังบ่มียา จะได้เนาะ อันนี้ต้องฮักษาตั๋วใผตั๋วมัน หมั่นออกก๋ำลังก๋ายหยังพ่องเนี่ยนะ เท่าตี้เฮาจะทำได้อะเนาะ เออ ต้องอย่างนั้นก่ะ แล้วก็ข้อสำคัญคือฮักษาอารมณ์นะ อารมณ์ของเฮานี่จะไปหื้อมันบูด จะไปหื้อมันเหม็น จะไปหื้อมันเน่า เนาะ นั่นก็คือ จะไปขี้โขดขี้เกียจ นี่เนาะ จะไปหน้าหักตับงอ ตี้เขาว่าเนี่ยนะ จะไปหน้าหักตับงอ จะไปขี้โขดขี้เกียจ หื้อแป๋งใจ๋ดีอยู่ตลอดเวลาเนาะ โอ้ย กูทำบ่ได้อีหลอ เขามายั่วมายวน ลูกหลานเขาอะ มาเนี่ย อะหยังหื้อกูฮู้กูหัน กูอดบ่ได้ ก็ด่า ว่าไปอย่างนี้นะ อย่างเนี้ย บางอย่างก็วางเฉยได้แล้วเนาะ ปล่อยมัน จ้างมัน อย่างเงี้ย บ่เมินบ่นานมันก็จะหายไปเอง จะหนีไปเองเนี่ยเนาะ เนี่ย เฮาต้องฮักษาดูแลตั๋วเฮานี่หื้อนัก จะไปมัวไปฮักลูกฮักหลาน ไปดูแลคนอื่นนัก มันตั๋วใผตั๋วมันน่ะ ผลสุดท้ายนี่นะ ใผจะใจ้มาเจ็บเป๋นเย็นอุ่นแตนกั๋นได้ลอ บ่ได้น่ะ เฮาฮักลูกฮักหลาน ลูกหลานเป๋นโรคภัยไข้เจ็บ จะต้องมีก๋านผ่าตัดอย่างเนี้ย แล้วแม่อุ๊ยว่า เอาอุ๊ยไปแตนบ่ได้กาเอ๋เนาะ มันไปได้หยัง อุ๊ยบ่เป๋นหยังอะ เนาะ เออ เนี่ย เพราะฉะนั้นเฮาต้องฮักตั๋วใผตั๋วมันไว้ก่อนน่ะนะ ต้องฮักตั๋วใผตั๋วมันไว้ก่อน ฮักษาสุขภาพร่างก๋าย ฮักษาจิต ฮักษาใจ๋ของเฮานี่ หื้อมันสงบ เรียบร้อยดีงามเนาะ ข้อสำคัญก็คือจะไปเป๋นคนมักโขดมักเกียจเต๊อะ ขอหื้อยิ้มแย้มแจ่มใส หน้าใสอยู่ตลอดเวลาเนาะ มันก็จะงามตลอดเวลา งามอย่างคนเฒ่านั่นนะ เนาะ งามอย่างผู้สูงอายุอะเนาะ นี่ อันนี้ข้อตี้นึ่งอะเนาะ แบกโลงศพอะ หมอแพทย์เป๋นคนมาแบกโลงศพ ความจริงบ่มาแบกหรอกนะ เปิ้นเปียบเตียมหื้อบ่ได้ อ้าว ประก๋านตี้สอง มีเงินมีทอง มีข้าวมีของ ก็เอามาจกมาจ่ายเนาะ หื้อมันเป๋นประโยชน์ เป๋นสุข เออ ปุ้น พระพุทธเจ้าสอนลอ มีเงินมีทองต้องมาเลี้ยงครอบครัวให้เป๋นสุข เนี่ย หาข้าวหาของ หาเงินหาทองไว้ยามแก่เฒ่าไอ้เนาะ เมื่อหนุ่มก๋ำลำไม้ เฮาต้องเซาะต้องหา ต้องเก็บหอมรอมริบไว้อะกะ นะ จะไปมัวเมาประมาท มัวอะหลงตงเต๋ง มัวแอ่วมัวแหวง มัวคบคนบ่ดี กิ๋นเหล้ากิ๋นยาอย่างหมู่นี้เนาะ ผลสุดท้ายมันก็ลำบากอะนะ เวลาเฒ่าแก่เนาะ ลำบากต๋อนสุดท้าย ต๋อนเฒ่าต๋อนแก่ เออ เนี่ย ถ้าเฮามีเงินมีทอง มีข้าวมีของ เฮาก็ต้องเอามาใจ๊จ่ายหื้อมันเป๋นประโยชน์ เป๋นประโยชน์อย่างใดก็ซื้อกิ๋นตึงวันตึงวัน เลี้ยงคาบเน่าอินทรีย์ นี่ เนาะ หื้อมันพออยู่พอดีพอกิ๋น แล้วก็เอาไปซื้อยุกซื้อยามากิ๋นพ่อง นะ ซื้อผ้าซื้อครัวมานุ่งมาย้องพ่อง ซื้อแหวนซื้อสายคอ อะหยังต่างๆ พ่องนี่เนาะ เนี่ย แล้วก็เอาทำบุญสุนตานก่ะ จ้วยสิ่งสาธารณประโยชน์ อย่างกับบ่าเดี่ยวเนี่ย ประเทศไทยเฮาเกิดโรคโควิด โอ้ เงินทองในเล่มในสางของรัฐบาลตี้เก็บไว้ก็เอามาใจ๊มาจ่าย อย่างบ่าเดี่ยวเนี่ยเนาะ คนตี้ไปขึ้นทะเบียนนี่ จะได้อยู่ 3 เดือนเนี่ย เดือนไหน 5,000 คนไหนก็จะได้ 15,000 ก่อน เนาะ เนี่ย ถ้าได้ลงทะเบียนแล้วเองนะ ไปตรวจไปผ่อ เปิ้นจ่ายหื้อเดือน 5,000 3 เดือนน่ะ นะ โอ้ บ่าเดี่ยวนี้ เอาเงินออกมาใจ๊จ่ายนี่ เต้าใดแล้วอะ 120 กว่าล้านแล้วเองอะฮะ ยังบ่เสี้ยงบ่หมดเตื้อนะ คนตี้บ่ได้ก็มี เดือดร้อนฮ้อนใจ๋กั๋น เต้า มีอยู่ ทีนี้ ตางนายกรัฐมนตรีก็เลยมีจดหมายหนังสือนะ ไปหายังเศรษฐี มหาเศรษฐีนะ ของเมืองไทยนี่ โอ้ เศรษฐีในเมืองไทยนี่มีจั๊นนักนะ อันดับหนึ่งใผ อันดับสอง อันดับสามนะ เปิ้นจะมีโล อันดับสี่ ดับห้า ดับหก ดับเจ็ด เอ้า ขึ้นไปติ๊กๆ อะ ขอเศรษฐีเนี่ย เอาเงินเอาทองมาจ้วยประเทศชาติบ้านเมือง มาจ้วยประชาชนคนไทยอะ ตี้ก่ำลังตกทุกข์ได้ยากด้วยโรคอันเนี้ย แต่เปิ้นก็บ่บังคับกั๋นนะ คล้ายๆ ว่ามีจดหมายไปปรึกษา ไปขอความร่วมมือจ้วยเหลืออะ ถ้าเศรษฐีเหล่านั้นยินดีจ้วยเหลือก็จ้วยมาหยังมาอย่างเนี้ยนะ บ่าเดี่ยวนี้ฮู้ข่าวว่ามีห้าหกเจ็ดเศรษฐีนะ ตี้เข้าร่วมโครงก๋านมาจ้วยเนี่ย บางคนก็บริจาคเงินมาเลย 100 ล้านว่ะ เนาะ โอ้โห เฮาล้านยังบ่มีเนาะ นี่เปิ้นมีแต๊นี่เนาะ เปิ้นมีเป๋นพันล้านหมื่นล้านปู้นน่ะ มอก 100 ล้านก็มอกเงินเฮาเต้าใด 20 บาทนะ เนาะ เนี่ย เถิงเวลาแล้วเนี่ย เปิ้นก็เอาเงินเอาทองมาจ้วยเหลือเนี่ยนะ ก็ยังดีนะ คนไทยเฮานี่บ่แล้งน้ำใจ๋เนาะ คนไทยเฮานี่มันดีนะ จ้วยเหลือกั๋นหยังกั๋นแต๊ๆ เนาะ คนเมืองคนไทยเฮาเนี่ย เนี่ย มีเงินมีทองก็เอามาใจ๊หื้อมันเป๋นประโยชน์อย่างเนี้ยนะ ถ้าเฮาบ่เข้าใจ๋ บ่ใจ๊ ได้ก้าขี้จิขี้ถี่ เปิ้นขอตานก็บ่หื้อ เปิ้นขอบริจาคก็บ่บริจาค บ่ทำบุญ นะ ลูกหลานขอก็บ่หื้ออะ ก็จะเอาไว้เยียะหยังหั้น นี่เนาะ จ่ายก็บ่จ่าย เสียดายอี้วะ โอ้ ก็แล้วต๋ายไป มันจะได้เอาไปตวยไว้เนาะ เนี่ยนะ บ่เข้าใจ๋นี่ ก็เปิ้นตึงว่า ชำระหนี้ได้ต๋ามกฎหมายอะ เปิ้นนึ่งแป๋งมาไว้หื้อจกหื้อจ่ายโล เปิ้นบ่ใจ้แป๋งมาไว้หื้อเก็บโล เนาะ หมุนเวียนเปลี่ยนกั๋นจ่ายโล ใบร้อยบางใบเฮา เปิ้นเตื้อเฮาหมายผ่ออะ เออ บ่เหมือนบ่านั้นปิ๊กมาหาเฮาอยู่ ใบร้อยอันนี้แต่ก่อนเฮาจ่ายไปแล้วนะ นี่เนาะ นะ นี่ ก็มันเป๋นของตี้ชำระหนี้ได้ต๋ามกฎหมาย เปลี่ยน ผลัดเวียนเปลี่ยนกั๋นใจ๊อะเนาะ ก็เอาใจ๊ไปนั่นก่ะ ซื้อกิ๋น ซื้อว่า ซื้อข้าว ซื้อของ ซื้อนึ่ง ซื้อย่อง ทำบุญ สุนตาน บริจาค อะหยังก็ว่ากั๋นไปเนาะ อันนั้นก่ะ เปิ้นตึงแป๋งมาไว้หื้อใจ๊โล จะไปเก็บอย่างไว้อย่างหั้น มันจะบูด มันจะเน่า มันจะบ่มีก้า มีเป๋นเพียงกระดาษบ่ได้ก่ะเนาะ เออ อันเนี้ย อันนี้เหมือนกั๋น พระเจ้านี่ก็ โอ้ เปื้อมานึกใจ๋ได้ ตั๋วเองปอจะต๋ายเนาะ แต่ก่อนก็บ่ได้เอาบริจาคหื้อคนยากคนจ๋น สร้างนั่นสร้างนี่ มีนักหนาปาป้าน เปื้อฮู้ได้ก็ โอ้ บอกว่าก่อนข้าพเจ้าต๋ายไป ขอหื้อเอาเงินเอาทอง เอาข้าวเอาของบรรดาตี้มีอยู่นั่นน่ะ หว่านโปรยไปต๋ามหนตางนี่หว่า ต๋ามหนตางตี้นำศพของข้าพเจ้าผ่านไปน่ะ จ๋นไปเถิงป่าจ๊าปู๊นเอง ก่อนเนี่ยก้ามันมาจากอันเนี้ยก้าตี้อันศพบางศพหงส์มะนาวกั๋นเนี่ย คือเปิ้นเอาสตางค์เหรียญ น่าจะเอาเหรียญ 5 เนาะ เหรียญ 10 ก็ดีเนาะ อันนี้เอาเหรียญบาท เหรียญบาทบุ่มมะนาว แล้วเอามะนาวหงส์นี่เนาะ แล้วก็คนใหญ่พ่องละอ่อนพ่องเองอะ บางทีก็ลู่กั๋นเก็บเอา นะ เนี่ย เขาว่าถ้าเฮาเก็บวันหน้าได้มาเป๋นขี้ข้าคนคนนั้นอีกวะ แตบๆ คนนั้นเนาะ เออ เนี่ย เปิ้นก็หว่านโปรยไปเลยนะ เออ ใส่นักหื้อน้อยก่ะ ก็ดีลอ โอ้ แค่นเอาเหรียญ 5 บาทบุ่มอยู่หั้นเองเนาะ ก็ปอได้ก่ะ เอาเหรียญ 10 บุ่มนี่นะ อย่างเฮาเอาอันสตางค์เหรียญโปรยหื้อละอ่อนในวันเด็กอะ เฮาเยียะกู้ปี๋ลอ เฮาจัดงานวันเด็กตี้วัดห้างต่ำนี่นะ ประจ๋ำทุกปี๋ ปี๋นี้ก็จัดไปแล้ว เฮาเอาเงินเหรียญ 5 บาทพ่อง เหรียญ 10 พ่อง แต่เหรียญบาทนี่ก็มีน้อย บ่เอานักนะ ประมาณ 1,000 หรือ 2,000 น่ะ จ๋ำนวนเงินนี่นะ ประมาณนั้น แล้วก็เอายนต์ เอาหงส์ บ่ใส่หยังสักอย่าง เอาเป๋นเหรียญน่ะ โปรยอะ หว่านน่ะ แต่ทีนี้เฮาทำกู้เตื้อนี่ บางทีเอาหว่านไปเนาะ ละอ่อนลู่กั๋น เฮาก็ว่า เอ๊ะ ถ้าทำอย่างอี้มันก็บ่ค่อยดี เหรียญ 10 นี่มันก็หนักอะละเลยเนาะ ไปถูกใส่หัวละอ่อน ถูกต๋าก็ดี โอ้ บ่ได้ เฮาจะเป๋นโต้ษแหมเนาะ ต่อมาเฮาก็เลยแบบว่า เอาอย่างอี้ เด็กๆ ทั้งหลาย ให้มายืนล้อมวงกั๋น กำเดียวตุ๊ลุงจะเอาเหรียญ 5 เหรียญ 10 อย่างเนี้ย หว่านโปรยอยู่ในวงกลมนั่นนะ แต่ว่าอย่าเพิ่งลู่กั๋นนะ หื้อยืนอยู่เฉยๆ เฮาก็เอาเหรียญนั้นไปโปรยไปหว่าน หว่านหมดอะ หว่านหื้อมันครบ หื้อมันเท่ากับวงกลมนั่นเนาะ หว่านเสร็จเรียบร้อย อ้าว เด็กๆ ทั้งหลายเตรียมตัว ใครมีความสามารถที่จะไวเก็บได้มาก ก็นั้นปะต๊อ เขาลู่กั๋น แต่บ่มีอันตรายหยังเขานะ เออ บางคนก็ โห ได้เป๋นกำนะ ได้หลาย ละอ่อนสู้โลด เอ้า เออ เฮาก็โปรยไปหยังไปนั่นน่ะนะ เนี่ยก็คือ ใจ๊ทรัพย์หื้อเป๋นประโยชน์อะ จ้วยประเทศชาติบ้านเมืองพ่อง อย่างพ่อง อย่างตี้อาตมาเกยบอกว่าจงแบ่งทรัพย์ให้เป๋นสี่ส่วนน่ะเนาะ ก็เกยอู้บ่อยๆ อะ แบ่งเป๋นส่วนเป๋นส่วนไปนะ ถ้าอย่างอี้แต๊ก็ดีก่ะ ทรัพย์สินเงินทองมันก็บ่ไปอยู่ค่อนตี้ใผคนใดคนนึ่ง ไปกักตั๋วมันไว้หั้นเนี่ยเนาะ จ่ายก็บ่จ่ายอะนะ อย่างบางคนเนี่ยเอาใส่ปิ๊บฝังไว้ในดินเนี่ยเนาะ โด้ เถิงขนาดนั้นนี่เนาะ แต่ก่อนเปิ้นก็ค้นเจอค้นปะอยู่แล้วเนาะ ก็คงจะเป๋นเงินบ่บริสุทธิ์ก็จะได้บ่ฮู้เนาะ เงินก๊ายาบ้าฮู้ ตี้เขาเอาไปฝังน่ะเนาะ ก็เป๋นเงินอะหยังก็แล้วแต่ ก็คือมันเป๋นเงินน่ะเนาะ เป๋นสตางค์อะ ตี้ชำระหนี้ได้ต๋ามกฎหมายแล้วอะ บ่ใจ้เงินป๋อมนี่ เงินแต๊อะเนี่ย แต่กฎหมายเปิ้นก็ออกมานะ เปิ้นเรียกว่าฟอกเงิน เห็นบ่ ใผมีเงินนักเอาไว้กับบ้านกับจองก็บ่ดีอะ บ่เอาไปฝากธนาคาร บ่เอาไปจกไปจ่าย กำเดียวผิดกฎหมายอะ คือฟอกเงินเนาะ เนี่ย บ่ได้เนาะ เนี่ย เศรษฐกิจมันก็จะเลื่อนไหลลง มันก็จะไปต๋ามนั้นน่ะ เงินมันก็จะไหลวนเวียนไป เปลี่ยนกั๋นใจ๊ เปลี่ยนกั๋นจ่ายอย่างเนี่ยนะ ใจ๊มันเป๋นประโยชน์อย่างเงี้ย บ่ใจ้เอาเงินทองไปกัก ไปกั๋น ไปฝัง ไปละไว้หั้นบ่ได้เนาะ มันบ่ได้แลก บ่ได้แลกเวียนเปลี่ยนกั๋นใจ๊อะเนาะ นะ อันเนี้ยเป๋นความหมายอยู่อย่างเนี้ย ตี้โปรยเงินโปรยทอง โปรยข้าวโปรยของ ก็คือฮู้จักแบ่งปั๋นนั่นแหละ ฮู้จักแบ่งสรรปันส่วน บางทีก็เอาหื้อลูกหื้อหลานแบ่งเขาไป ทรัพย์สินเงินทองมรดกอะหยังต่างๆ ตี้เฮามีอยู่นั้นเนี่ย แบ่งหยังกั๋นเขาไป หื้อเขาได้ใจ๊ได้หยังต่อไปนะ เพราะว่าเฮาจะมีขนาดไหนอย่างใดมันก็บ่ได้เอาไปตวยนะ อย่างตี้ว่านั่นแหละ ร่างก๋ายเฮาเขาก็เอาไปเผาไฟ เหลือก้าขี้เถ้า เหลือก้ากระดูกเนี่ยเนาะ เนี่ย เพราะฉะนั้นเฮาก็จะสร้างจะทำจะเยียะอะหยังก็เนี่ย เมื่อเฮามีจีวิตจิตใจ๋อะนะ เมื่อเฮามีจีวิตจิตใจ๋นั่นแหละ ดีตี้สุดอะ นะ ทำ จะเอาหื้อลูกหื้อหลานก็หื้อเหีย จะเอาสร้างวัดสร้างวาเป๋นเจ้าภาพนั่นนี่ก็ว่าเหีย ทำเหีย เนาะ จะจ้วยบ้านจ้วยจองแป๋งสิ่งตี้สาธารณประโยชน์อะหยังต่างๆ ก็เยียะเหีย จะบริจาคหื้อโฮงเฮียน ก็ไปบริจาคเหีย เนี่ยเนาะ มากน้อยต๋ามก๋ำลังนั่นแหละนะ มันเป๋นคุณงามความดีของเฮาลอ ตี้เฮาได้สร้างได้ทำขึ้นมาเป๋นเรื่องส่วนตั๋วนะ ของใผของมัน ประก๋านตี้สามก็เป๋นความหมายว่า หื้อแบมือออกมานอกดง ก็แสดงว่า เมื่อเฮามา เฮาก็มามือเปล่านั่นแหละ เฮาก็บ่ได้เอาอะหยังมาก็หาไม่ ในเมื่อเฮามามือเปล่า แล้วเฮาจะเอาอะหยังไป นี่นะ เฮาก็ไปมือเปล่าเหมือนเฮามา เนี่ยเนาะ เออ เหมือนกับอย่างนั้นน่ะ เมื่อเฮาออกจากต๊องแม่มา ก็มาตั๋วเปล่าล่อนจ้อนเนี่ย นุ่งชุดวันเกิด สะดือก็ยังบ่ได้ตัด บางทีเขามาตัดเอามาลุน เนาะ สะดือนั่นมันเป๋นนั่น อะหยังก็หา ต่ออาหารหายใจ๋กะ เนาะ จากแม่สู่ลูก เออ เนี่ย ปริศนาธรรมหื้อแบมือ จะไปก๋ำเนาะ ก๋ำนี่หมายเถิงเอาลูกเนาะ ก๋ำลูกกุ้ยแก่นแก๊กนี่นะ หมายเถิงขี้โลภขี้จิ๊ นะ แต่ถ้าแบนมือนี่แบมือ บ่ใจ้แบมือขอนะ นี่นะ แบมือจ่าย แบมือโปรย แบมือหื้อ เนาะ นี่ เอาหื้อเขาไปหยังไป นะ เนี่ย เป๋นปริศนาธรรมนี่ ใผจะแป๋ไปแถมก็ได้ แล้วแต่ มันแป๋ได้หลายอย่าง อันนี้บ่ใจ้แป๋แบบต๋ายตั๋ว เนาะ ก็ปอฮู้ปอเข้าใจ๋เนาะ ญาติโยมตังหลาย นะ ก็เป๋นปริศนาธรรมตี้นำมาเสนอ นะ หื้อแก่ต้านตังหลายในวันนี้ ก็บ่ได้เอาพระธรรมกำสอนอะหยังอย่างอื่นมาว่ามากล่าว อันนี้ก็ เปื้อนแต๊ นี่เนาะ เปื้อนแต๊นี่ เปื้อนแต๊นี่คืออย่างใดนะ ในก๋านทำมาหาเลี้ยงชีพ ก๋านทำมาหาเลี้ยงชีวิตเนี่ย ใผมีวิชาความฮู้มากนัก แล้วก็มีความสามารถนักเนี่ย ผู้นั้นย่อมทำงานก้าวหน้า นะ ไปอย่างรวดเร็ว อันนี้ก็ใจ๊ความฮู้เป๋นประโยชน์นั่นแหละเนาะ ถ้าเฮามีวิชาความฮู้อะหยังอย่างใด แล้วเฮาทำไปต๋ามนั้นนะ ใจ๊ความฮู้ ใจ๊ความสามารถ ทำงานเปื้อหาเงินนี่ มันก็จะเจริญก้าวหน้านะ อย่างรวดเร็วนี่ ถ้าเฮาบ่มีความฮู้ความสามารถอย่างอื่น เฮาก็ใจ๊ความขยันเนาะ อย่างป้ออุ๊ยแม่อุ๊ย สมัยก่อนๆ น่ะ ไปบุกเบิกตี้ดินตี้นา น่ะ เอาแฮงตุ๊บแฮงต๋ำ เอาหยังมาเนี่ยนะ จ๋นมาขยายเป๋นไร่ เป๋นงาน เป๋นไร่ เป๋นหยังไปเนาะ นั่นน่ะ ป้าๆ เนี่ย อันนี้ใจ๊ความสามารถเนาะ เถิงมีความฮู้ แต่มีความสามารถ นี่ คนเฮานี่มันมีอยู่สองอย่างโลก นึ่ง เฮามีความฮู้ บางทีมีความฮู้อย่างเดียวนะ ความสามารถไม่มี มันก็บ่เจริญก้าวหน้า บางคนมีความสามารถดี แต่ไม่ค่อยจะมีความฮู้มากนัก ก็ยังดีอยู่นะนี่นะ ความสามารถเนี่ย ก็คือบ่ฮู้หนังสือ แต่สามารถทำงานอะหยัง วิชาอะหยังอย่างอื่นได้เนี่ยนะ ก็ยังสามารถเลี้ยงชีวิตตั๋วเองได้อยู่นี่เนาะ ถ้าเฮามีตึงวิชาความฮู้ มีตึงสามารถ โอ้ อันนี้ซ้ำดีนะ ความฮู้ก็มีเนี่ย ความสามารถ ก๋านทำงานก็มีเนี่ยนะ โอ้ ผู้นั้นย่อมทำงานก้าวหน้าไปอย่างรวดเร็วนะ อย่างรวดเร็วนะ บ่ใจ้อย่างจ๊านะเนี่ย กว่าผู้ที่ไม่มีวิชานะ วิชาคือความฮู้เนาะ เพราะผู้มีวิชาย่อมมีการพัฒนา การ